คันถ้าเจ้าเก่งก็เอาไปเลี้ยงเอาโลด สิมาโพสต์แซะโพสต์กัดให้น้องเสีย FC เพื่อหยัง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวของศิลปินคนหนึ่ง ซึ่งสมัยแต่ก่อน FC ก็พากันเว้าให้ลาวตั้งฉายาว่าศิลปินเจ้าปัญหา ปัจจุบันนี้กลับคืนมาโด่งมาดัง กลับคืนมามีกระแสอีกแล้ว แต่ว่าปัญหานั้นบ่ได้ขึ้นกับโตศิลปินคนนี้ ท่านผู้ชมเนาะ ฮู้บ่ว่าการที่เจบ่าวลาวห่างหายไปก็หลายเดือนเติบที่บ่ได้เฮ็ดข่าวเฮ็ดคราวกับศิลปินคนนี้ ชีวิตของลาวก็ถือว่าประสบผลสำเร็จ ได้ทั้งรถตู้ สิ่งที่ตนเองต้องการเนาะ ทวงรถตู้จากแม่ฮัก แม่ฮักก็ซื้อให้แล้ว ปัจจุบันนี้มีแม่ฮักอีกคนหนึ่ง ซื้อที่ดินจนปลูกเฮือนปลูกซานเป็นบ้านสวนให้เป็นที่เรียบร้อยแล้ว แต่ก็บ่เว้นบ่วาย ปัจจุบันนี้ มื้อวานมื้อก่อนนี้ คือมี FC ซัดกันอย่างนัวเนีย ท่านผู้ชมเอ้ย ญาดชิงดีชิงเด่น ข้อยก็ว่าข้อยเป็น FC เจ้าก็ว่าเจ้าเป็น FC ต่างฝ่ายต่างอยากเสนอหน้าว่าตนเอง ข้อยนี่แหละเป็นแม่ฮักเบอร์หนึ่ง เจ้านั่นแหละเป็นแม่ฮักเบอร์หนึ่ง จึงเกิดการทะเลาะวิวาทกันอยู่ในสื่อโซเชียล อยู่ในแฟนเพจของศิลปินคนนี้ ท่านผู้ชมเนาะ ก่อนจะไปลงลึกเรื่องนั้น เฮามาทักทายสบายดีกันเนาะ FC ของศิลปินเจ้าปัญหาเนาะ ทั้งฟากฝั่งของน้องคอปเตอร์ ทักทายสบายดีกันโดนแล้วใด เกือบเป็น 2-3 เดือนบ่ได้เฮ็ดเนาะ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยแล้วก็ฝั่งลาวเนาะ เบิ่งเอาไว้เป็นบทเรียนเด้อท่านผู้ชม เป็น FC คนน่ะเนาะ FC นี่แหละโตดี เฮ็ดให้ศิลปินเสียหายก็หลาย เฮ็ดให้ FC ที่ฮักที่แพงด้วยความจริงความจัง หนีออกจากศิลปิน ห่างออกจากศิลปิน ก็เพราะ FC นี่แหละ FC มันก็มีสองพรรคสองพวก มีสองพรรคสองฝ่าย มีฝ่ายดีแล้วก็มีฝ่ายยุยงปลุกปั่น มีฝ่ายยุแย่ แนวนั้นแหละแนวนี้แหละ อยากมาเข้ามาครอบครองชีวิตของศิลปิน อยากให้ศิลปินเฮ็ดตามใจตนเอง ในเมื่อบ่ได้ตามใจตนเอง แล้วก็มาโพสต์กัดโพสต์แซะ อีหยังต่างๆ นานา เป็นอันนี้แหละท่านผู้ชมเนาะ เดี๋ยวข้อยสิขออ่านก่อนเด้อ โพสต์นี้จากผู้ใช้แอฟฟ้า ไปโพสต์เคลื่อนไหวอยู่ในกลุ่มบ้านฮักของน้องคอปเตอร์เอง ในเมื่อบ่กี่เท่าใดชั่วโมงเนาะ เพิ่นบอกว่าเพิ่นใส่ชื่อเด้อ แต่ข้อยสิขอปิดบังชื่อไว้ เพิ่นบอกว่า เอาไปเลี้ยงเอาโลด แม่ตึกๆ จะมาเขียนโพสต์ เขียนแซะให้น้องเสีย FC ไปเถิงไหน ไปฮอดไสเนาะ ภาษาบ้านเฮา ดีแล้วที่ยังมีคนยื่นมือไปช่วยนั่นน่ะ แล้วถ้าแม่อ๋ออยากจะเลี้ยงคนเดียวก็เลี้ยงไปโลด อย่ามาเขียนพร่ำพรือให้เสีย FC เฮ็ดหยัง ให้มีเหตุผลบ้าง ว่าซั่น อายุเจ้าก็บ่แม่นน้อยๆ แล้ว ว่าซั่น คิดแด่จักหน่อยนะ ก่อนจะพิมพ์อีหยัง อย่าทำให้มีปัญหาหลายไปกว่านี้ เฮาก็แค่ FC อยู่ในที่ของตนเองก็พอ หมายความว่าแม่ฮักคนนี้นี่นะ อยากเข้ามาเป็นแม่ฮักเบอร์หนึ่ง อยากเข้ามาเป็นแม่ฮักเบอร์หนึ่ง อยากเข้ามาดูแลศิลปินคนนี้เพียงแต่คนเดียวหรือบ่ ตามที่ข้อยเบิ่งโพสต์นี้ได้ ความจริงแล้วนะ คำว่าแม่ฮัก คำว่า FC น่ะ เจ้าบ่มีสิทธิ์ในโตศิลปิน คนที่มีสิทธิ์ในโตศิลปินอันดับหนึ่ง ก็คือพ่อแม่ผู้ปกครองของเขา อันดับสอง ก็คือหัวหน้าวง มีสัญญากัน ถ้าจะเอาออกไปทำมาหากิน จะเอาออกไปฮ้องรำทำเพลงอยู่บ่อนใด ต้องผ่านหัวหน้าวง แม่ฮักแม่นอยู่ว่าเจ้าทุ่มเท เอาเงินมาลัยให้เขาหลาย ซื้อที่ซื้อทางให้เขา แต่เจ้าก็บ่มีสิทธิ์ บ่มีสิทธิ์ที่จะมากีดกั้น บ่ให้แม่ฮักคนอื่นมาเป็นแม่ฮัก บ่ให้ FC ทางอื่นมาแสดงตนเป็น FC เจ้าบ่มีสิทธิ์ แม่ฮักก็คือแม่ฮัก FC ก็คือ FC ทุกฝ่ายทุกกลุ่มเป็นคนภายนอกเท่านั้น ศิลปินคนหนึ่งมันเป็นไปบ่ได้ที่จะให้มีแม่ฮักเพียงคนเดียว ที่จะให้มี FC เพียงคนเดียว มันเป็นไปบ่ได้ในโลกนี้ ทุกๆศิลปินต้องการกำลังซัพพอร์ตจากเอฟซี พ่อฮักแม่ฮัก มีหลายเท่าใดแฮ่งดี แต่เจ้ามาใช้อำนาจแนวนี้ ข้อยมาอ่านเบิ่งแล้ว มันก็บ่เหมาะสมได๋ มันก็บ่เหมาะสม มีเห็นบ่ ดีแล้วที่ยังมีคนยื่นมือเข้ามาช่วย นั่นแหละดี มีคนเข้ามาน่ะ หรือว่ามีคนมาแสดงตัวตน หรือเอามาลัยให้น้องหลายกว่าตนเองบ่ ตนเองเลยอิจฉาบังเบียด อิจฉาริษยา เลยเว้าแซะเว้ากัด บ่อยากให้คนอื่นมาซัพพอร์ตน้องแนวนี้บ่ คือว่าเป็นแนวนี้ท่านผู้ชม หลังจากที่มีการเคลื่อนไหวโพสต์โพสต์นี้ ก็มีคนมาให้ความสนใจหลาย มีคนมาประกอบความคิดความเห็น เดี๋ยวสิขอหยิบยกออกมาจักสองสามความเห็นท่านผู้ชมเนาะ คอมเมนต์แรกเพิ่นว่า เอฟซีรอบนอกจ๋า ว่าซั่น บอกเลย บ่มักยายอันนี้แฮง ผู้ต่อมากะ สตาขาด บอกแล้วอย่าให้แม่ใหญ่ของบ้านได้ขึ้น ผู้ต่อมา ไปไปมามา แกต้องการอีหยัง เริ่มงงกับแก ว่าซั่นเด้ ต่อมา ยาสูนค่ะ โบท็อกซ์สิละลาย ว่าซั่นเด้ แม่ใหญ่มาทั้งทีจัดแบบชัดเจนไปเลยนะคะ ว่าซั่นเด้ เอฟซีรอบนอกไม่ชอบยายคนนี้มากๆ ว่าซั่น เอามาให้เบิ่ง เอามาให้ชมเนาะ ความคิดความเห็นเพียงเล็กๆน้อยๆ ส่วนใหญ่แล้วก็จะไปตำหนิติเตียนของยายอันนี้ แล้วยายอันนี้มันหมายถึงผู้ใด หมายถึงยายของน้องคอปเตอร์บ่ หรือว่าหมายถึงเอฟซีเช่นเดียวกัน แม่ฮักเช่นเดียวกัน แทนที่น่ะมีคนเข้ามาช่วยเหลือน้องคอปเตอร์ มีคนเข้ามาให้ความซัพพอร์ต เฮาก็ต้องจัดแสดงความดีอกดีใจนำน้องคอปเตอร์ ต่างฝ่ายต่างฮักน้องคอปเตอร์ แล้วเป็นหยังพ่อฮักแม่ฮักต้องมาทะเลาะวิวาทกัน เป็นหยังพ่อฮักแม่ฮัก เอฟซีต้องมาแว้งกัดกันน่ะ คันพวกเจ้าฮักศิลปินแท้ ต่างฝ่ายต่างทุ่มเทให้น้องคนเดียวได้บ่ ต่างฝ่ายต่างควักเงินในกระเป๋าตนเองสนับสนุนซัพพอร์ตน้องได้บ่ เป็นหยังต้องไปกีดกั้นกัน เอ้า ผู้นั่นแหละ ผู้นี่แหละ ไปแซะไปกัดกัน แต่ผลเสียหายมันสิตกใส่ไผ ตกใส่โตศิลปิน แทนที่พวกเจ้าผิดใจกันก็ซ่างติล่ะ ถ้าหากว่าเขาอยากซัพพอร์ตโตศิลปินก็ซ่างเขา เฮาก็ต้องเออออปอปั้นยินดีนำซั้นตั่ว เพราะว่าศิลปินที่เจ้ามัก ลาวได้ผลประโยชน์ แต่อันนี้น่ะ เจ้ามาเว้ามาห้าม บ่อยากให้มีคนไปช่วยเหลือน้องคอปเตอร์ บ่อยากให้มีคนนั้นนอกจากเจ้าผู้เดียว เขาก็เลยบอกให้เจ้าไปเลี้ยงเอาเองซะ คันว่าแนวนั้นน่ะ มันเป็นแนวนี้เด้ท่านผู้ชมเอ้ย เนาะ เอ้า อันนี้ก็เรื่องคร่าวๆของศิลปินเจ้าปัญหาสมัยแต่ก่อนเคยเฮ็ดคลิปลาว มาบัดนี้กลายเป็นกระแสอีกแล้ว เอฟซีซัดกันนัวเนีย ตีกันนัวเนียในโลกโซเชียล ติดตามกันยาวเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย